Yeah, what opening, guys? నా పేరు సాయి. మనం మళ్ళీ పట్టులో మోజుతున్నాం. దాని పేరే ది జెక్కిల్, క్లెవర్ జెక్కిల్. దీన్ని మనం ఇప్పుడు నేర్చుకుందాం, చూద్దాం. ఇదేమంటారంటే పులి ఏమంటుందంటే, ఓ ఫార్మా ప్లీజ్ ఓపెన్ ద డోర్ అని అంటుందంట పులి. చూద్దాం ఇప్పుడు ఏమంటాడు. నో, ఐఎమ్ సారీ, ఐ cannot trust a tiger. ఏమన్నంటే ఫస్ట్ నుంచి ఈ ఫార్మర్ కట్టి ఫార్మర్ అంట. ఫార్మర్ కట్టినాడు, ఓ ఫార్మర్ ప్లీజ్ ఈ డోర్ అనేది ఓపెన్ తెరవ్వా అంటే ఈ ఫార్మర్ ఏమంటున్నాడు, నేను తెరవను, సారీ నేను తెరవలేను. నేను ఎలాంటి టైగర్ పైన కూడా అంటే అలాంటి కూరబదులు ఉంటాయి కదా గాయస్, అలాంటి దానిపైన ట్రస్ట్ చేయాలంటే, ట్రస్ట్ అంటే నమ్మడంట. ఐఎమ్ నాట్ గ్రేట్ఫుల్, ఐ వాంట్ నాట్ హార్మ్ యూ. ఇదంటే నేను మంచిదాన్ని మంచోడిని అని కాదు, చెడ్డోని అని కాదు, నేను మంచోడిని, నేనేం చేయను అంది. పులందంటే ఈ ఫాల్ అంటున్నాడు, ఐ విల్ ట్రస్ట్ యూ, నేను నమ్మగలిగితే అంట. బట్ ఐఎమ్ హంగ్రీ, సో ఐ విల్ ఈట్ యూ. నో యూ ఆర్ అన్గ్రేట్ఫుల్ అండ్ క్రూయల్. ఇదేమంటుందంటే ఈ పులేమంది ఇప్పుడు లేదు నాకు కానీ అది లేదు కాదు, కానీ నేను ఆకలితో ఉన్నాను, అందువల్ల నేను ఇప్పుడు తినేస్తాను అంటే ఆ కంటిని పెంచుతాను. పెంచకపోవట్లేదు. ఇక చూద్దాం మనం ప్రస్తుతానికి. తెలుస్తుందంటే కాదు నో అని చెప్పి నువ్వు నువ్వు మంచిదాన్ని కాదు అండ్ క్రూరముగానివి అంటే ఇప్పుడేమంది, నో యానిమల్స్ not cruel, man is cruel, look, a horse is coming, we will ask the horse. ఇదంట ఈ యానిమల్స్ అనేవి క్రూయల్ కాదు అంటే క్రూరంగా ఉండవు, మ్యాన్స్ అంటే మనుషులు మాత్రమే క్రూయల్గా ఉంటారు. అక్కడ చూడు ఈ యొక్క హార్స్ వస్తుంది కదా, హార్స్తో అడుగు అంది. ఓకే కదా, ఆల్ రైట్ సరే అనగానే, హార్స్ ప్లీజ్ లిజన్ టు మీ, this tiger was in a trap, I opened the door, now he want to eat, is he not cruel అంటే ఇప్పుడు ఏమన్నా ఈ హార్స్ కడుగు, ఓ గుర్రం నాకు చెప్తావా, ప్లీజ్ నాకు చెప్పు, అది అట్లా కాదు, నా మాటలు విను. ఈ టైగర్ ఏమైనా ట్రాప్ నుంచి బయటికి తెస్తే, ట్రాప్ డోర్ ఓపెన్ చేస్తే ఏమైనా కావాలని తినాలని చూస్తుంది, నేను ఎట్లా ఇప్పుడు ఇది క్రూయల్ కాదా మరి అంటే ఇదేమో హార్స్ ఏమంటుంది, నో మ్యాన్ ఈజ్ రియల్లీ క్రూయల్, I am old, I can serve my master, he returned me out, so I'm here. ఏమంటుందంట, కాదు మ్యాన్ అంటే మనుషులే క్రూయల్ అంటే రియల్లీ క్రూయల్, నిజంగానే క్రూరత్వంతో ఉంటారు, నా మాస్టర్ కూడా ఇట్లాంటి వాడే, అందుకోసం నేను ఇక్కడ ఉన్నాను అని చెప్పింది. ఇక్కడ అంట, ఓ ఫార్మర్ ద హార్స్ ఆల్సో సేస్ మ్యాన్ ఈజ్ క్రూయల్, సో ఐ విల్ ఈట్ యూ అనంట. ఇప్పుడు ఓ ఫార్మర్ హార్స్ చెప్పింది అంటే గుర్రం చెప్పింది, మనుషులే క్రూయల్ అంట, అందువల్ల నేను తినేస్తాను అంటే ఇప్పుడు ఏమంది, వెయిట్ ఎ మినిట్, లుక్ ఎ జాకల్ ఈస్ కమింగ్, we will ask him to. ఇప్పుడేమందంట దీనికి అడిగింది అంటే జాకల్ చూడండి, జాకల్ అడుగుదాము అందాం. ఇక్కడ ఏమందంట, ఓ జాకల్
ప్లీజ్ చెప్పిన విను, ఇష్టం కాపాడు, ఇది క్రూయల్ కాదా అంటుంది. అంటే క్రూయల్ అలా అంటే పడితే దాని తర్వాత ఏమైంది, ఇది ఆలోచిస్తుంది అనమాట, నేను ఎట్లా ఇప్పుడు ఈ ఫార్మర్కి సేవ్ చేయగలను అని. దాని తర్వాత ఏమైంది, ఓ నా డియర్ టైగర్, నాకు కొంచెం ఎక్స్ప్లెయిన్ చేయగలవు ఉత్తరం నుంచి అంటే, సరే నేను ఎక్స్ప్లెయిన్ చేయగలను అని చెప్పి ఇక్కడ చూడండి, ఇది ట్రాప్లోకి వెళ్ళింది, నేను ఇటు ట్యాప్లోకి వెళ్ళిందని చెప్పింది. కానీ ఇదేమో నమ్మనట్లు యాక్టింగ్ చేసి ఈ లోపలికి తీసుకెళ్ళింది. దాని తర్వాత పక్కన చూడండి, పక్కన ఇట్లా చూపించింది, ఇలా మూస్తుంది. ఇక్కడ ఏమైంది, ఇలా ఉంటుంది, ఓ దేవుడా ఇంక మళ్ళీ ఓపెన్ చేయవా అంటుంటే, లేదు ఓపెన్ చేయలేం, గుడ్ బాయ్, సరే బాయ్ అని ఇద్దరు వెళ్ళిపోయి చూడు, గో ఫార్మ్, గో హోమ్, థ్యాంక్ యూ మై ఫ్రెండ్. ఏమంటావు, ఓ ఫార్మర్ నీ ఇంటికెళ్ళు. ఇక్కడ ఏమందంట, ఓకే ఫార్మ్, ఓకే మై ఫ్రెండ్. ఈ వీడియోలో అంతే, మనం నెక్స్ట్ వీడియోలో కలుద్దాం, బాయ్.